ก็บ่ติดแปดพระกสิกวัฏฏะ แม่นว่าพระกสิกวัฏฏะก็บ่ติดแปดเกี้ยวมณีแห่งภวะสองประก๋านนะ อุปมาสันใด ภิกขเว ดูราภิกขุตังหลาย โพธิสัตว์เจ้าตังก็บ่ติดแปดด้วยมลมลทินบริสุทธิ์ยิ่งนัก อันมาจากต๊องแม่นั้น อุปมาสมัยยาเปรียบเทียมดังอั้น สภาวะแห่งโพธิสัตว์บ่ติดแปดโดยอสุจิมลมลทินเป๋นอันบริสุทธิ์มากนักแล ออกมาสันนั้นก็หากเป๋นธรรมดานึ่งแล ธรรมตา เอตา ภิกขเว ดูราภิกขุตังหลาย โพธิสัตว์เจ้าอันมาจากต๊องแม่ ยะตา มีในกาละเมื่อใด มนุสสา อันว่าคนตังหลาย อาหะริตั๋ว ก็จักนำหื้อแล้ว อุทกาทิกจัง ยังกิจจะโดยน้ำอันใดอันนึ่ง แห่งโพธิสัตว์เจ้าก็ดี แก่แม่โพธิสัตว์เจ้าก็ดี ก็บ่มีน้ำอันนั้นหากปรากฏเกิดมีเป๋นลำน้ำสองอัน คือว่านึ่งน้ำเย็นนะ นึ่งน้ำไหลหลั่งมาทางตกมาแต่อากาศ สายน้ำอันเย็นอุ่นนั้นตกลงมาในสุวรรณอ่างคำ และน้ำอันอุ่นอันตกลงมาในราชภาคยา คืออ่างเงิน และน้ำอันตกมาแต่อากาศนา เหมือนหื้อเป๋นน้ำกิ๋นน้ำบริโภค แก่แม่โพธิสัตว์เจ้า น้ำอันเป๋นสาธารณะแก่ปุคคละผู้อื่น โดยเตจะน้ำอันคนตังหลายหากบำเพ็งเต๋มไปในข้าวตังหลาย โดยเงินและโดยน้ำอันมาในตี้นั้นก็บ่มีมาหลาย ก็บ่จักกะนานาสังขยาได้ สภาวะแห่งน้ำอันตกมาแต่อากาศในกาละเมื่อโพธิสัตว์เจ้า จากต๊องแม่นั้นเป๋นธรรมดา และธรรมตา เอสา ภิกขเว สัมปติจาตา โพธิสัตโต สเมหิ ปาตา ทะเห ตุ อุตตะเรนะติ โมโค สัตโต ปะฏิฏฐิตา เร ตาวะ กัญจิติ ภิกขเว ดูราภิกขุตังหลาย โพธิสัตโต อันว่าโพธิสัตว์เจ้า สัมปติราชวโต อันเกิดมาในขณะนั้นก็ตั้งอยู่เหนือแผ่นดินโดยปาทะตังสอง อันมีปื๊นราบเปียงเหลี่ยมมากนัก ก็เฉพาะหน้าอยู่ปูสุติสสะหนเหนือ ก็ย่างเตียวไปประมาณ 7 บาทย่างตนแล เตสะมิสสะเต ในเมื่อเศรษฐสัตว์ตังหลาย อนุหิตะมะเน อันเตปดานาตังหลายถือเอายัง ก๋างไปมักว่าเมื่อโพธิสัตว์ป๊นจากมือคนตังหลายแล้ว ก็ตั้งอยู่หน้าแผ่นดินตี้นั้น เตปดาตังหลายก็ถือเอายัง จามรีพัดและห้างตังหลาย สุวรรณปาตุกัง อันเกิบคำและก็ปรากฏในตี้นั้น เต้าเตวดาบ่ปรากฏโพธิสัตว์อยู่เหนือแผ่นดินดังอั้น ก็ผ่อเล็งดู ปูรติวมาติสสะ คือวันออกเมื่อดังอั้น อเนกาจักกวาลสกหาสานิ อันว่าจักกวาลนะ อันมากกว่าหมื่นโลกจักกวาล บ่ก็ปรากฏแก่โพธิสัตว์เจ้าเหมือนดังคันนานะอันเดียว มักว่า เนียวิหารากหานะ และปริเวหานาการะตังหลายนั้น เตวมนุสสา อันว่าคนและเตวดาตังหลาย จะสักการะปู๋จา ด้วยสิ่งมีต้นว่ากันตะ ดอกไม้ของหอมมากนัก ก็กล่าวซึ่งโพธิสัตว์เจ้าว่าดังนี้ ข้าแด่มหาปุริสะตนประเสริฐ สติโส ปุคคละผู้ใดแลจักหันมาเสมอดังเจ้ากูนี้ ก็หาบ่ได้ในโลกนี้แล อุตตริตโร ปุคคละผู้ประเสริฐยิ่งกว่าเจ้ากูจักมีตี้ใดจา โพธิสัตว์เจ้าก็ผ่อเล็งดูยังทิศตัง 10 แห่ง ก็บ่หันปุคคละผู้ใดผู้นึ่งจักเสมอกับด้วยตนนะ แล้วจึงสะโพกหน้าสู่ทิศหนเหนือ แล้วก็ย่างเตียวไปประมาณ 7 บาทย่างแห่งปาทะ แล้วก็กล่าวว่า อาสวิวาจาคิคถา กำจาอุตตมะยิ่งนัก อุดมยิ่งนักดังนี้ อโห มเหสี โลกัสสะ อหัง อันว่าเจ้า อโห มักว่ากู เนหิ สัพพะปะปะโม สมาปะทาโน เป๋นประธานตังมวลด้วยคุณตังหลาย โลกัสสะ แก่โลก กัสมิง มักว่าเฮานี้เป๋นประธานแก่โลกด้วยคุณวิเศษตังมวล เตจะโต มัสมิง เฮานี้เป๋นแก่โลกในโลกอันคุณวิเศษตังมวลนะ สัตตาเสโท โลกัสมิง เฮานี้เป๋นสัตว์วิเศษแก่สัตตโลก และประเสริฐกว่าสัตตโลกตังมวล อะยัง จาติ อันว่าจาติ อันนี้อันมีตาเป๋นจาติอันสุขอันจ้อย อธิลัง อันว่าภาวะอันจักเกิดมาไปหน้าลุนเล่านานั้น ตี้บ่มีแก่กู อิตานิ ในกาละบัดนี้ มักว่าเฮาเกิดมาปางนี้ เป๋นจาติอันสุดอันซ้อยกว่าจาติตังมวล ขีญาณเฮาเกิดมาไปลุนก็บ่มีแก่เฮาเล่า ภาวะแห่งมหาปุริสะเจ้าอันเตียวไปมา 7 บาทย่างตี๋น กล่าวยังสาสติวิภาจากนี้ก็หากโดยประก๋านฉะนี้ ก็หากเป๋นธรรมดา นึ่ง อาจามันติ นาทิฏฐา จาติ ปุณภาโว ก็มีแก่เฮา ปุณภาโว ตัง ตาปาทา ตัววา เยนะ อิมัสมิง อัฏฐภาเว จาตาปัง อะระหัตตัง ปญากาสี โดยบทสอง คือว่า อาญามันติมาจาติ นึ่ง อานันติจานิ ปุณภาติ นึ่ง อันว่าโพธิสัตว์เจ้าได้กล่าวแก่ยังอรหัตตผละอันโตนะ เปิงได้เถิงยังอัตตภาวะสิ่งนี้สิ่งเดียว เอตัทธาจริยาสเมหิ ปัตตวิยาปฏิจจนัง ปังประก๋านนึ่งเล่า ลำนิมิตตังหลายฝูงนั้น ขีญาณโพธิสัตว์เจ้าตั้งอยู่เสมอเหนือแผ่นดิน โดยปาทะตังสอง มีปื้นอันราบอันงามมากนัก เป๋นบุพพานิมิตแห่งโพธิสัตว์อันโตนะ จักได้ยังอิทธิบาทสี่ประก๋าน อุตตราภิมุขโข ภะคะโว อันว่าภาวะอันปุริสาอวยหน้าเฉพาะสู่ทิศหนเหนือ นั้นเป๋นปุพพานิมิตอันตนจักได้แป๊หมู่มารเป๋นคู่แก่คนและเตวดาตังหลาย สัตตปาทามัคคะมานัง ขีญาณโพธิสัตว์ย่างได้ 7 บาทย่าง เป๋นบุพพานิมิตแห่งพญาจักได้ยังโพชฌังคารังปาดีและติปะเสสะตตา ทะละนัง ขีญาณเตวดาทะลงเสกสัตว์มากั้นขวางไปบนโพธิสัตว์นั้น เป๋นบุพพานิมิตขีญาณจักได้เสกสัตว์ดวง อันประเสริฐคือว่าวิมุตติธรรมตังหลาย ปัญญาราชา กุกุอา พันดามิเครื่องราชภิเษกห้าประก๋านนั้น เป๋นบุพพานิมิตขีญาณโพธิสัตว์เจ้าป๊นฐานราคะกิเลสธรรม โดยอวิมุตตธรรมตังหลายห้าประก๋าน ติสะวิโลกนาณกิญาณ โพธิสัตว์เจ้าเล็งดูทิพย์ 10 นั้นเป๋นนิมิตแห่งกิริยา อันโพธิสัตว์เจ้าจักได้อยู่เนืองสัตตโลก ยังเปิงธรรมวิเศษโดยญาณแห่งต๋น อาสาทิวาจัง สาสนัง กิริยาอันโพธิสัตว์เจ้า กล่าวยังคำอาสันหิวาจา มีต้นว่า อาโคมัสมิง โลปัสสะ เป๋นบุพพานิมิตแห่งกิริยาอันโพธิสัตว์เจ้าได้เตสนา ธรรมจักกัปปวัตตนสูตร อันปุคคละผู้ใดผู้นึ่งบ่อาจจักหื้อเป๋นไปได้ อาจารย์มา มิตรปาจามาจาตินาติฏฐา ปุนาภาโวติ กิริยาอันโพธิสัตว์เจ้ากล่าวกำวิหา หาฤนาถองอาจอาจามา มันติมายาตินั้นเป๋นบุพพานิมิตกิริยาอันจักได้เถิงนิพพาน เป๋นปางสุดปางซ้อยแห่งโพธิสัตว์เจ้า อิเมวาลาปาติยะอาคตัง สัพพะหูราวาคาเต ลิตวาทิวาปาตาตะโปวาละตังหลาย ฝูงนี้ก็มีในบาลี มักว่าพระพุทธเจ้าเตสนาในบาลี และสัพพะหูราบ่มี มักว่าพระพุทธเจ้าบ่กล่าวในบาลี แม่นพระพุทธเจ้าเตสนาก็ดี ผู้มีผญาเปิงฮู้แล้วแต๊แล มหาสัตว์เจ้าคนตังหลาย อันเฒ่าค่ำสลานั้นในโอกาสสันใดนั้นจา เปิงมีศาสนาแต๊แล พระวิปัสสีโพธิสัตว์นั้น อันหมู่เสนาโยธาตังหลายเต๋มมาตาหลวงไปประมาณเปิงโยจนะ คือว่า 4 ปันนะ พระหากแวดล้อมเป๋นปริวารคุ้มขวางรักษาดีนักแล พระและไปสันนั้น เตวตาปะเตสัมปะเต ในเมื่อหนตางอันเป๋นสอง แต่งโพธิสัตว์เจ้าไปเถิงแล้ว มีดังกาละนิกายโย อันว่ากาละนิกายตังมวลนานาไปนา นานาขึ้นสู่หนตางเส้นนึ่งแล้วไป ไปนาและมีในกาละเมื่อใด ตะตาในกาละเมื่อนั้น หมู่ริพลตังหลายลวดไปต๋ามหลังแห่งโพธิสัตว์เจ้าเสี้ยงแล เหตุนั้นโพธิสัตว์เจ้าจึงเล็งหานะ คนเฒ่าสาลาสาลาตีนานั้นได้โอกาสคือมัคคะปาเตศอันหันมาปานสันนั้น จาตุจลา จินะนั้นคือขีณาสวะพรหมมาอยู่ในสุทาวาสหาแสงมาสำแดง หื้อแต่ไปนาแห่งมัคคะปาละ โดยอานุภาพแห่งต๋นสุทธาวาสากิละ ดังได้ยินมานี้ สุทธาวาสพรหมทานะ จากกั๋นว่ามหาปุริสะเจ้านั้นเป๋นอาลัยติดข้องใน ปัญจกามคุณมันนักหนาเสมอ ดังจ๊างสารตั๋วใหญ่และข้องอยู่ในกับด้วยหมู่จ๊างแม่ตังหลาย อันจ๋มอยู่ในเปิกตมบ่อาจจักหนีได้นานา เฮาตังหลายจักหื้อมหาปุริสะเจ้าได้บังเกิดยังสติ อันหื้อเป๋นคุณเต๊อะว่าอั้น ก็จึงสำแดง ราชานีนะปุริสะผู้นั้นหื้อปรากฏแก่มหาปุริสะเจ้า จินาปุริสะผู้นั้น พรหมหากสำแดงนั้นเต้าแต่โพธิสัตว์เจ้าและสา รถินายรถนานา นางสิ่งเดียว ปุคคละผู้อื่นกว่านั้นบ่หันสักคนแล อะยัง ปัณณะสมาสารถีปุริโสติกะโต เกสาปิสานะมะโต อาเยปะ วติ วิปัสสี รัตนะโกศลกุมาร กันว่าหันยังราชจินะผู้นั้นแล้ว ก็ถามสารถีมาดังนี้ สมะ ดูราสารถี อะยังปุริโส อันว่าจายผู้นั้นแก่ กิกะเต กระตำดังฤๅนั้นจา เกสามิ แม่นว่า ผมแห่งจายผู้นั้นบ่มีวรรณะ ก็มีวรรณะอันขาวบ่ดำ ผมจายผู้อื่นแม่นว่าเนื้อและหนังก็เป๋นอานาหดเหี่ยวบ่เกลี้ยงบ่มัน เป๋นดังเนื้อขนแห่งจายผู้อื่นนั้นจา เอโข เทวะโคจิโน ปะนะมาติ สารถี ไหว้ว่า เทวะ ข้าแด่มหาราชะเป๋นเจ้า เอโส ปุริโส อันว่าจายผู้นั้น จิโน นามะ จื้อว่าคนเฒ่าคำสารา กีวะเนโส สมารัตถี จิโน นามาติ ดูราสารถี กิจโจ นามะ จื้อว่าคนเฒ่าคำสารานั้น จักมีสภาวะเป๋นสันใดนั้นจา นาตะสะโล เฮาก็บ่หันนะ ยังคนเฒ่าเป๋นสภาวะสันนั้นสักเตื้อ ดีดายแล เตวะ ข้าแด่มหาราชเป๋นเจ้า เอโส จิโน อันว่าคนเฒ่าผู้นั้นบ่นานเต้าใดก็จักเสี้ยงจีวิต กิจสมา สมายะ ดูราสารถี อะหังปิ แม่นว่าเฮาพระองค์นี้ก็ดี ก็จักเฒ่าสราเป๋นดังจายผู้นั้นจะฤๅ เตวะ ข้าแด่มหาราชะเป๋นเจ้า อาตวายามหาราชะเป๋นเจ้าก็ดี มายามิปะ แม่นว่าผู้ข้า สัพเพมิ แม่นว่าตังมวลก็ดี ก็เตี้ยงว่าจักมีสภาวะอันเฒ่าคำสรา เสี้ยงจุคนและปุคคละตังหลายเกิดมาแล้ว บ่มีจักป๊นจากราชธรรมนี้สักคน เตนะหิ ดูกราสารถี มีดังอั้น ในวันนี้เฮาบ่ควรเปียจักไปสู่สวนอุยานะ ต้านจุ่งกำลานารถแห่งเฮาหื้อคืนเมือสู่ปราสาทแห่งเฮาก่อนเต๊อะ เอวะเตวะติ สารถีฮับกำเจ้าแห่งตนด้วยกำว่า เอวัง วาติ ดังนี้แล้วก็ขับราชรถขึ้นมาสู่ราชมณเฑียรหลวงดังหั้น ตะโต สัตตัง ภิกขะเว ดูราภิกขุตังหลาย วิปัสสีราชกุมารนะ ขึ้นมาสู่ราชมณเฑียรแห่งตนดังอั้นแล นางนาฏสนมตังหลายเจ้าก็หื้อกระตำโย ญาณสงฆ์เสพปู๋จาสักการะเจ้าก็ละเสียแล้ว ยังหมู่นางตังหลายเต้าตนองค์เดียวก็เข้าไปสู่ห้องตี้นอนอันสลีสดสดี นิสีทิ ก็นั่งเหนืออาสนะแห่งตนนะ ก็ลำเปิงดังนี้ ยาโหมิ นามะ มายา ยาจาติยา ในเมื่อสติธรรมแลมีดังอั้นนา จราธรรมก็ปรากฏมีแก่ปุคคละตังหลายอันเกิดมา สาจาติ อันว่าจาติธรรมอันนี้ วิรันตุ อันปัณฑิตะเปิงอากิเลียดนักแล ราชกุมารลำเปิงดังนี้ ทุกขี ประกอบไปโดยเจตสิกตุกข์ มุตตาโน ก็น้อยใจ๋นัก ก็ซบเซาเหงาอยู่ อุปมาเป๋นดังจายผู้นึ่งเอาปืนจุดไฟโดยปิดมาเสียบมาแตงหัวใจ๋แห่งตนเป๋นปฐมะก่อนแล อะถะโข ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้นพญาปันธุมาติได้ยินปาวาติข่าวสารวิปัสสีกุมารไปสู่สวนอุยยาน ไปลอดเลาแหวกหนตางก็ขึ้นมา อีพญาก็ไปหายังสารถี แล้วก็ถามว่า ดูราสารถี เจ้าวิปัสสีกุมารยังสนุกจืมจื้นในสวนอุทยานเป๋นใดจา นายสารถีไหว้พญาว่า เตวะ ข้าแด่สมุติเตวะเป๋นเจ้า เจ้าราชกุมารก็บ่สนุกยินดีในสวนอุทยานสักอัน เจ้าไปเถิงละแวกหนตางแล้วก็กลับคืนมา นี้ข้าสามะดูราสารถี เจ้าราชบุตรและโอรสแห่งเฮาไปสู่สวนอุทยาน ป่วยหันยังอารมณ์อย่างใดจา ข้าแด่มหาราชะเป๋นเจ้า เจ้าราชบุตรไปสู่สวนอุทยานสันนั้นก็หานะ ยังจายผู้นึ่งเป๋นคนเฒ่าค่ำชรา มีมือถือไม้เต๊าเป๋นตี้เปิ้ง จึงไปได้แล สารถีไหว้พญาดังนี้แล้ว เจ้าราชบุตรหากถามซึ่งตั๋วด้วยประก๋านสันใด นายสารถี ส่วนว่ากำอย่างนั้นโดยประก๋านดังนี้แก่พญาจุประก๋าน ไหว้พญาว่า เตวะ ข้าแด่มหาราชเป๋นเจ้า มหาราชบุตรขึ้นมาลอดปราสาทราชมณเฑียรแล้ว ก็บังเกิดตุ๊กข์โทมนัสน้อยใจ๋สยบนาเศร้าอยู่ในห้องต๊องตี้นอนนะ แห่งต๋น อะถะโข ภิกขะเว ปัณฑุมัสสะระเถนะ เอตะตาโหสิ ภิกขะเว ดูราภิกขุตังหลาย ในกาละเมื่อนั้น กำตริวิตกวิตกก็เกิดมีแก่พญาปัณฑุมติราช โดยอาก๋านอันว่าเจ้าสีววิปัสสิกุมารต๋นนั้นจุ่งเสวยราชสัมปัตติเต๊อะ เจ้าวิปัสสีราชบุตรอย่าได้ออกจากฆราวาสออกไปบวช อันกระตำเปียรอันบ่หื้อเป๋นคุณเป๋นประโยชนะแก่ฆราวาสสักอันเต๊อะ กำพญามะ กำพราหมณ์ตังหลายหากตวยว่าเจ้าราชบุตรคือจักออกไปบวชปฏิบัติ ก็จักได้ตรัสพญาเป๋นพระอันอย่าได้มีเต๊อะ พญาปนาทุวาราชะลำเปิงสันนี้แล้ว เจ้าวิปัสสีราชกุมารจักได้เสวยราชสัมปัตติโดยประก๋านสันใด พญาต๋นเป๋นราชอาญาก็หื้อแต่งแป๋งยังนางตังหลาย หื้อปำเริญอุปถากเจ้าวิปัสสีราชกุมารโดยกามคุณตังห้า มากหลายยิ่งกว่าเก่าเหล่านั้นโดยประก๋านดังนี้จะแลนา ตะโส สุตัง ภิกขะเว ดูราภิกขุตังหลาย วิปัสสีราชบุตรต๋นนั้น อันประกอบไปโดยกามคุณมากหลายนักสนานะ ก็อยู่เสวยราชสัมปัตติในราชมณเฑียรแห่งต๋นก่อน อะถะโข ในกาละเมื่อเสี้ยงแห่งร้อยปี๋ปันปี๋แต่ไปหน้า ดังอั้นวิปัสสีราชกุมารก็ขึ้นเล็บมาขึ้นรถเล่มประเสริฐ เปื้อจักไปสู่สวนอุทยานเล่า ราชกุมารก็ขี่รถเล่มประเสริฐออกไปลอ ไปเถิงละแวกหนตางตี้นึ่ง เจ้าก็หันจายผู้นึ่งมีเปียธิหากข่มเหงเป๋นทุกขเวทนามากนัก มีต๋นอันติดแปดป่วยโดยมูดและอาโจมกวนกิเลสมากนัก ก็มีปริโยสาเน ในเมื่อแล้วธรรมเตสนามหาปัตตานสูตร บทถ้วนสี่ ก็บังคมสมเร็จเสด็จ